1815년 4월 10일 인도네시아의 탐보라 산에서 인류 역사상 가장 큰 폭발이 일어났습니다. 화산 폭발로 인해 엄청난 양의 화산재, 가스, 파편이 대기 중으로 분출되어 햇빛을 차단하고 기후 이상을 일으켰습니다. 또한 12만 명의 생명을 앗아가기도 했습니다. 이 대폭발로 다음 해인 1816년은 여름이 없는 해로 기록되기도 하였습니다. 아시아 전역에서 흉년이 들어 수많은 사람들이 기근으로 사망하였습니다. 전문가들은 탐보라 화산 폭발의 위력을 히로시마 원자폭탄 17만 개가 동시에 폭발한 것과 맞먹는다고 말하고 있습니다.